지금 막 바다에서 올라온 핏고막, 오늘 아니면 이만 못 봅니다. 남해안에서 오늘 잡고 오늘 작업한 핏고막이 막 들어왔습니다. 이런 타이밍은 사실 흔치 않습니다. 바다에서 갓 올라온 꼬막을 바로 선별하고 작업했기 때문에 살이 탱글탱글, 향은 바다 그대로입니다. 시장에서도 쉽게 보기 힘든 당일 조업, 당일 작업 물량이라 신선도는 말할 것도 없어요. 딱 한 번 맛보면 아, 이게 진짜 꼬막이구나 하는 느낌이 바로 옵니다. 상품 구매 정보는 프로필을 확인해 주세요.